สวัสดีค่ะ มาพบกับเปรี้ยวในช่องโชว์คนโชว์กิน มื้อนี้เปรี้ยวได้สุกี้หมูพี่น้อง สุกี้มีลูกชิ้นนำ จิ้มแซ่บๆ สันคอหมูสไลด์ เต้าหู้ปลา ตักมาไว้ให้มันอุ่น บ่ซั้นกินยาก ข้าวโพดอ่อน กะหล่ำดอก ซี้นปลาแซ่บๆ หมูแผ่นใหญ่ๆ เป็นตากินเบิดบ่ หลายเด้อ จะบ่แม่นหน่อยๆ เด้อเนี่ย น้ำจิ้มแซ่บๆ ส่ผักขึ้นฉ่ายหลายๆ แซ่บ กับอันใบโหระพา บ่ได้ซื้อวุ้นเส้นอันที่เพิ่นเฮ็ดกับอันหมูกระทะมา กินแซ่บเนาะ แบบกินร้อนๆ เป็นแบบมัก เดี๋ยวเขาตาตบ ใส่ข้าวโพดอ่อนแซ่บๆ ครับ อิ่มเหรอ หมูตอนใหญ่ครับ ว้า เบิ่งแผ่นมัน มันกินไปสี่ห้าแผ่นแล้วบ่เด้อ ตรงนี้ไปดีนี่ ตรงที่เข้าปากบ่ลม จ้า อิ่มแล้วจ้า มื้อนี้เปรี้ยวก็ได้นี่เนาะ สุกี้ มาซดอุ่นๆ ดอก บ่ฮ้อนดอก ขอบคุณพี่ๆ FC ที่ติดตามรับชมคลิปมื้อนี้เด้อค่ะ คันมักก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้เปรี้ยวหน่อยเด้อค่ะ สวัสดีค่ะ